హాయ్ ఫ్రెండ్స్, నేను ఈరోజు వచ్చేసి సైడ్ బై సైడ్ ఫ్రిడ్జ్ డెమో అనేది నేను మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నాను. సో ఇక్కడ వచ్చేసి మనకి వాటర్ కానీ ఐస్ క్యూబ్స్ కానీ క్రష్ అయిన ఐస్ కానీ వస్తుంది అనమాట. సో చూశారు కదా. సో చాలా బెస్ట్ ప్రోడక్ట్ అనమాట. ఎల్జీ బెస్ట్ ప్రోడక్ట్లో ఇది కూడా ఒకటి. చాలా పర్ఫెక్ట్గా ఉంటుంది, కూలింగ్ చాలా బాగుంటుంది అనమాట. సో నేను మీకు ఓపెన్ చేసి అనేది చూపిస్తాను. సో ఈ సైడ్ వచ్చేసి మీకు ఫ్రీజర్ అంటారు. అయితే కొన్ని ఫ్రిడ్జ్లో వచ్చేసి మనకి పైన కింద అనేది ఉంటుంది. సో దీనికి మాత్రం సైడ్ బై సైడ్ అనేది వస్తుంది. సో మీరు ఇక్కడ చూస్తున్నారు కదా, మల్టీ ఎయిర్ ఫ్లో అంటే ప్రతి బాక్స్లో, ఫ్రీజర్లో ప్రతి బాక్స్లో ఎయిర్ ఫ్లో అనేది జరిగి పర్ఫెక్ట్గా కూలింగ్ అనేది అవుతుంది. సో అందుకోసమే దీన్ని మల్టీ ఎయిర్ ఫ్లో అంటారు అనమాట. చాలా పర్ఫెక్ట్గా ఫ్రీజింగ్ అనేది అవుతుంది. అయితే ఫ్రెండ్స్, ప్రతి బాక్స్లో మీరు హోల్స్ అనేది చూస్తున్నారు కదా, అక్కడ నుంచి ఎయిర్ ఫ్లో అనేది జరుగుతుంది. సో దానివల్ల మల్టీ ఎయిర్ ఫ్లో జరగడం వల్ల పర్ఫెక్ట్గా ఫ్రీజ్ అవుతుంది. అయితే ఫ్రెండ్స్, మీరు ఇక్కడ చూస్తున్నారు కదా, నెంబర్ ఆఫ్ బాక్సెస్ ఉన్నాయి కదా. సో ఈ బాక్సెస్లో వచ్చేసి మనకు కారపొడులు కానీ పప్పు ధాన్యాలు కానీ, అంటే నాన్ లిక్విడ్ ఐటమ్స్ అనేది పెట్టేసుకోవచ్చు. లిక్విడ్ ఐటమ్ పెట్టేస్తే గడ్డగట్టేస్తుంది. ఇక్కడ మీరు 2 బాక్సులు అనేది చూస్తున్నారు కదా, ఫిష్ అండ్ మీట్ అంటే చికెన్ కానీ మటన్ కానీ చేపలు కానీ పెట్టేసుకోవచ్చు. ఇక్కడ వచ్చేసి మన చాక్లెట్స్ కానీ లేకపోతే వాటర్ బాటిల్స్ ఫ్రీజ్ అవ్వాలంటే పెట్టేసుకోవచ్చు. ఇక్కడ నుంచి మాత్రము మనకి ఐస్ క్యూబ్స్ కానీ అదేవిధంగా క్రష్ అయిన ఐస్ కానీ ఈ ప్లేస్ నుంచే వస్తాయి. సో ఇది మనం ఓవరాల్గా చెప్తుంది ఏంటంటే ఫ్రీజర్ సంబంధించి ఇటు సైడ్ మొత్తం, అంటే లెఫ్ట్ సైడ్ మొత్తం వచ్చేసి ఫ్రీజర్ సంబంధించే. సో మీకు రైట్ సైడ్ వచ్చేసి ఫ్రిడ్జ్ అనేది ఉంటుంది. సో దాని గురించి కూడా నేను మీకు ఇప్పుడు చూపిస్తాను. అయితే ఫ్రెండ్స్, రైట్ సైడ్ వచ్చేసి ఫ్రిడ్జ్ ఇదే. సో నేను మీకు చూపిస్తున్నాను చూడండి. ఇక్కడ వచ్చేసి హైజీనిక్ ఫ్రెష్ అంటే మనం పెట్టిన ఫుడ్ అనేది ఎప్పటికప్పుడు ఫ్రెష్గా హైజీనిక్గా ఉంటుందన్నమాట. ఇక్కడ వచ్చేసి మనకి రింగ్స్లో వాటర్ బాటిల్స్ అనేది పెట్టుకోవడానికి అదేవిధంగా తీయడానికి కూడా చాలా పర్ఫెక్ట్గా చాలా సింపుల్గా ఉంటుంది. ఈ కింద వచ్చేసి మనకి లిక్విడ్ ఐటమ్ నాన్ లిక్విడ్ ఐటమ్ అని పెట్టేసుకోవచ్చు బాక్సెస్లో. ఇక్కడ వచ్చేసి ఇది వాటర్ బాటిల్ అనమాట. ఇందులో వచ్చేసి మనం వాటర్ అనేది ఫిల్ చేస్తే ఐస్ క్యూబ్స్ కానీ క్రష్ ఐస్ కానీ అదేవిధంగా కూలింగ్ వాటర్ కానీ మనకు వస్తాయి. ఇందులో ఓపెన్ చేసి వాటర్ అనేది ఫిల్ చేసి మళ్ళీ క్లోజ్ చేయాలి. సో ఇందులో వాటర్ అనేది ఫిల్ చేయకపోతే మనకు ఐస్ క్యూబ్స్ కానీ క్రష్ ఐస్ కానీ అదేవిధంగా కూలింగ్ వాటర్ కానీ ఫస్ట్లో మీకు ట్యాప్ చూపించే కదా, ఆ ట్యాప్ నుంచి అనేది రాదు. ఇక్కడ వచ్చేసి మనకి ఫ్రూట్స్ కానీ వెజిటేబుల్స్ కానీ పెట్టుకోవడానికి 2 బాక్సులు అనేది ఇచ్చారు. మీకు చాలా సింపుల్గా పెట్టేసుకోవచ్చు. అదేవిధంగా ఎగ్స్ పెట్టుకోవడానికి చాలా పర్ఫెక్ట్గా చాలా నీట్గా చాలా స్ట్రాంగ్గా ఉందన్నమాట. చాలా ఎగ్స్ అనేది పడతాయి. చాలా బాగుంది. నేను మీకు చూపిస్తాను చూడండి ఎంత బాగుందో. సో ఎక్కువ ఎగ్స్ అనేది పట్టడానికి చాలా అవకాశం ఉందన్నమాట ఈ ట్రే. అయితే ఫ్రెండ్స్ చూస్తున్నారు కదా, సో ఇదే అనమాట. ఈ ర్యాక్లో మనము ఈ ట్రేని పెట్టేసుకోవచ్చు. చాలా సింపుల్గా ఉంటుంది. అదేవిధంగా ఈ ఫ్రిడ్జ్ మొత్తాన్ని, ఈ డబుల్ డోర్ ఫ్రిడ్జ్ మొత్తాన్ని ఆపరేట్ చేసుకోవడానికి ఇక్కడ మీకు ఒక డిస్ప్లే అనేది ఇచ్చారు. సో టచ్ ప్యాడ్ అనమాట ఈ డిస్ప్లే. సో ఈ డిస్ప్లే గురించి నేను క్లారిటీగా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఆపరేటింగ్ సిస్టమ్ అనమాట. ఈ సిస్టమ్ మొత్తాన్ని ఆపరేట్ చేసుకోవడానికి ఈ టచ్ ప్యాడ్ అనేది ఇచ్చారు. సో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను ఫుల్గా, వీడియోని స్కిప్ చేయకుండా ఫుల్గా చూడండి. సో ఫస్ట్ వచ్చేసి ఫ్రిడ్జ్ నాన్ ప్లంబింగ్ అని ఉంది కదా. సో ఫ్రిడ్జ్ నాన్ ప్లంబింగ్ అంటే మనం వెనక ట్యాప్ ఏం బిగించకుండా లోపల ఒక వాటర్ బాటిల్ పెట్టాం కదా, ఐస్ క్యూబ్స్ అదేవిధంగా క్రష్ చేసు అదేవిధంగా వాటర్ రావడానికి. సో దాన్ని నాన్ ప్లంబింగ్ అంటారు అనమాట. అంటే మన ట్యాప్ కనెక్షన్ ఏమి ఇవ్వకుండా ఉన్నాం కదా, సో అందుకని నాన్ ప్లంబింగ్ అన్నారు. సో ఫ్రిడ్జ్ నాన్ ప్లంబింగ్ అనమాట. దీని ఆపరేటింగ్ వచ్చేసి ఫ్రిడ్జ్ కూలింగ్ పెంచుకోవడానికి తగ్గించుకోవడానికి ఉంటుంది అనమాట. ఈ విధంగా మనం ప్రెస్ చేస్తూ ఉంటే ఇట్లా వస్తుంది. సో 7 నుంచి 1 వరకు అనమాట. 7 నుంచి డౌన్ అయ్యే కొంది 1కి వచ్చేలేకే హై కూలింగ్ అనమాట. సో ఫ్రిడ్జ్లో వచ్చేసి డౌన్ అయ్యే కొంది మనకు కూలింగ్ అనేది పెరుగుతుంది. సో నెక్స్ట్ వచ్చేసి ఫ్రీజర్లో వచ్చేసి మనకి 15 నుంచి 23 వరకు ఉంటుంది. స్టార్టింగ్ వచ్చేసి 15, హైయెస్ట్ వచ్చేసి 23. అంటే పెరిగే కొంది కూలింగ్ అనేది ఫ్రీజర్లో పెరుగుతుంది. సో అది ఎలాగనేది నేను మీకు ఇప్పుడు చూపిస్తాను. ఫ్రెండ్స్, మనము ఈ విధంగా ప్రెస్ చేస్తూ ఉంటే ఈ విధంగా పెరుగుతూ ఉంటుంది అనమాట. సో 23 వరకు ఉంటుంది. హైయెస్ట్ 23, స్టార్టింగ్ 15, నార్మల్ వచ్చేసి మనము 19 పెట్టేసుకుంటే సరిపోతుంది. ఇక్కడ వచ్చేసి మీకు కింద వైఫై అనేది ఉందన్నమాట. సో ఈ వైఫై అనేది మన మొబైల్ ఆపరేటింగ్ చేసుకోవడానికి వీలుగా ఉంటుందన్నమాట. మొబైల్ ఎల్జీ థింక్ యాప్ అనేది ఎక్కించుకొని సో ఈ వైఫైతో మన కనెక్ట్ అయితే మొబైల్తో కూడా ఆపరేటింగ్ అనేది చేసుకోవచ్చు. సో ఇది ఆన్ అవ్వాలంటే 3 సెకండ్స్ అనేది దాని మీద పట్టుకుంటే ఆన్ అవుతుంది. సో ఫ్రెండ్స్, నెక్స్ట్ వచ్చేసి ఎక్స్ప్రెస్ కూల్ గురించి నేను మీకు చెప్తాను. సో ఎక్స్ప్రెస్ కూల్ వచ్చేసి ఫ్రిడ్జ్లో ఫాస్ట్గా 1 గంట కూలింగ్ అవ్వాలంటే ఈ ఎక్స్ప్రెస్ కూల్ అనేది మనం యాక్టివేట్ చేసుకోవాలి. సో ఇది 1 అవరే ఉంటుంది. 1 అవర్ తర్వాత డిఫాల్ట్గా ఆఫ్ అయిపోతుంది. దీని ఆపరేటింగ్ వచ్చేసి 3 సెకండ్స్ దాని మీద కానీ పట్టుకుంటే లైట్ వెలుగుతుంది, అంటే ఆన్లో ఉన్నట్టు. మళ్ళీ నొక్కితే లైట్ అనేది పోతుంది, ఆఫ్లో ఉన్నట్టు. నెక్స్ట్ వచ్చేసి ఎక్స్ప్రెస్ ఫ్రీజర్ ఐస్ ఆన్ ఆఫ్ అని ఉంది కదా. ఎక్స్ప్రెస్ ఫ్రీజర్ వచ్చేసి 1 గంట
ఫ్రీజర్ అనేది ఫాస్ట్గా కూలింగ్ అవ్వాలనుకుంటే ఎక్స్ప్రెస్ ఫ్రీజర్ పక్కన లైట్ వెలగాలి. సో అదేవిధంగా ఐస్ ఆన్ ఆఫ్ అంటే మనం ఇందాక వాటర్ బాటిల్లో నీళ్ళు ఫిల్ చేయమని చెప్పాం కదా, అది ఫిల్ చేస్తే ఐస్ క్యూబ్స్ కానీ క్రష్ అయిన ఐస్ కానీ రావాలి అంటే ఇక్కడ లైట్ అనేది వెలిగి ఉండాలి. ఐస్ ఆన్ ఆఫ్ దగ్గర ఒకసారి ఆపరేటింగ్ అనేది చూద్దాం. ఈ విధంగా మనం ప్రెస్ చేస్తే ఫ్రీజర్ పైన అనేది లైట్ అనేది వెలుగుతుంది చూడండి, ఎక్స్ప్రెస్ ఫ్రీజర్. సో అంటే మనకి ఫాస్ట్గా ఫ్రీజర్ అనేది పనిచేయాలి అంటే 1 గంట ఫ్రీజర్ ఫాస్ట్గా పనిచేయాలంటే ఎక్స్ప్రెస్ ఫ్రీజర్ మీద పనిచేయాలి. సో అదేవిధంగా మీకు ఐస్ క్యూబ్స్ ఆన్ ఆఫ్ అని ఉంది కదా, సో దాని మీద 3 సెకండ్స్ కానీ పట్టేసుకుంటే ఐస్ క్యూబ్స్ ఆన్ ఆఫ్ పక్కన కానీ లైట్ కానీ వెలిగింది అంటే మీకు ఐస్ క్యూబ్స్ కానీ క్రషెస్ కానీ వస్తాయి, లేకపోతే ఐస్ క్యూబ్స్ కానీ క్రషెస్ కానీ రావు. సో ఈ విధంగా ఆన్ ఆఫ్ అనేది సో మనము చేసుకోవచ్చు. సో మీకు ఆపరేటింగ్ అనేది చూపిస్తున్నాను, చూసుకోండి ఒకసారి. నెక్స్ట్ వచ్చేసి మనం లాక్ గురించి అనేది చెప్తున్నాం అనమాట. సో ఇప్పుడు మనం చేసిన ఆపరేటింగ్ మొత్తాన్ని ఎవరు కదిలించకుండా ఉండాలి అంటే ఆ లాక్ మీద 3 సెకండ్స్ కానీ పట్టుకుంటే లాక్ పడిపోద్ది అనమాట, ఏది ప్రెస్ చేసినా కానీ పనిచేయదు. సో అదేవిధంగా మళ్ళీ దాని మీదే 3 సెకండ్స్ లాంగ్ ప్రెస్ కానీ చేసి ఉంటే మళ్ళీ లాక్ అనేది పోతుంది. సో మనం ప్రెస్ చేస్తే మళ్ళీ ఆపరేటింగ్ అనేది జరుగుతుంది. అయితే ఫ్రెండ్స్ ఈ విధంగా మనము ఫ్రీజర్ కానీ ఫ్రిడ్జ్ కానీ కూలింగ్ అనేది పెంచుకోవడానికి తగ్గించుకోవడానికి ఈ టచ్ ప్యాడ్ అనేది ఈ విధంగా మనము యూస్ చేసుకుంటాము. సో మీకు నార్మల్గా వచ్చేసి 3 అదేవిధంగా 19 అనేది పెట్టేసుకుంటే చాలా పర్ఫెక్ట్గా కూలింగ్ అనేది అవుతుంది. సో ఓవరాల్గా డబుల్ డోర్ ఫ్రిడ్జ్ అయితే ఇది. అదేవిధంగా మీకు వాటర్ ఐస్ క్యూబ్స్ అదేవిధంగా క్రష్ అయిన ఐస్ ఏ విధంగా అనేది నేను మీకు చెప్తాను. సో ఈ విధంగా ఫస్ట్ లైట్ వెలుగుంది కదా, ఇక్కడ వచ్చేసి ఐస్ క్రష్ అయింది వస్తుంది అనమాట, మధ్యలో వచ్చేసి వాటర్ అనేది వస్తాయి కూలింగ్ వాటర్, ఇటు సైడ్ వచ్చేసి మాత్రం మీకు ఐస్ క్యూబ్స్ అనేది వస్తాయన్నమాట. సో దాని మీద ఈ విధంగా మనం టచ్ చేస్తే లైట్ అనేది వెలిగితే అది ఆపరేటింగ్లో ఉన్నట్టు అనమాట. మీరు గ్లాస్ అనేది తీసుకొని ఈ విధంగా మనం ప్రెస్ చేస్తే వాటర్ అనేది బయటకు అనేది వస్తాయి. అయితే ఫ్రెండ్స్ మనకు వాటర్ కావాలన్నా ఐస్ క్యూబ్స్ కావాలన్నా క్రష్ ఐస్ కావాలనుకున్నా ఈ విధంగా గ్లాస్ తీసుకొని లేదా ఇట్లా మనం ప్రెస్ చేస్తేనే గ్లాస్ తీసుకొని ఈ విధంగా ప్రెస్ చేస్తే ఆ విధంగా లైట్ వెలిగి మనకు దాంట్లో పట్టడానికి అవకాశం అనేది ఉంటుంది అనమాట. వాటర్ బాటిల్ అనేది ఫిల్ చేస్తే మనకు వాటర్ కానీ ఐస్ క్యూబ్స్ కానీ వస్తాయి. ఐస్ క్యూబ్స్ రావాలి అంటే మాత్రం కంపల్సరీ ఇట్లా మనకి ఈ బాటిల్లో వాటర్ అనేది ఫిల్ చేసి ఈ విధంగా పెట్టేస్తే ఆ ప్లంబింగ్ లోకి వాటర్ అనేది వెళ్ళిపోతాయి అనమాట. మీకు బుడగలు కనిపిస్తుంది కదా, ప్లంబింగ్ లోకి వాటర్ వెళ్ళిపోతున్నాయి. ఒకసారి మనకు వాటర్ వస్తాయా రావు అనేది నేను మీకు చెక్ చేసి అనేది నేను మీకు చూపిస్తాను. అక్కడ మనం ఫిల్ చేసాం వాటర్ కనిపిస్తుంది కదా, సో ఇక్కడ మనకు వాటర్ అనేది అక్కడ ఉన్న వాటర్ ఇక్కడికి వస్తాయి. సో మనం వాటర్ కావాలి కాబట్టి వాటర్ లో పెట్టేసుకున్నాము. గ్లాస్ ఒకటి తీసుకొని ఈ విధంగా ప్రెస్ చేస్తే వాటర్ అనేది గ్లాస్ లో పడాలి. సో చూద్దాము పడితే లేవని. సో మనం ప్రెస్ చేసి ఉంచాము, సో పడితేనే చూసారా వాటర్. సో ఈ విధంగా వాటర్ అనేది వస్తాయి అనమాట. వాటర్ కావాలంటే వాటర్ వస్తాయి, ఐస్ క్యూబ్స్ కావాలంటే ఐస్ క్యూబ్స్ వస్తాయి, క్రషెస్ కావాలంటే క్రషెస్ వస్తాయి. ఎక్కడున్న ఈ వాటర్ బాటిల్లో నుంచి ఇక్కడికి అనేది వాటర్ అనేది వస్తాయి. సో మళ్ళీ నేను మీకు చూపిస్తున్నాను చూడండి ఒకసారి. సో ఆ విధంగా మనం ప్రెస్ చేస్తే చాలు, ఆ బాడీకి టచ్ చేయాలన్నమాట. సో ఇది ఓవరాల్గా సైడ్ బై సైడ్ ఫ్రిడ్జ్ వచ్చేసి. మీకు ఐస్ క్యూబ్స్ కావాలంటే ఐస్ క్యూబ్స్ మీద లైట్ ఉంచాలన్నమాట, ఎక్కువసేపు ఉంచితేనే ఐస్ క్యూబ్స్ అనేది వస్తాయి. అదేవిధంగా లోపల కూడా ఆపరేటింగ్ సిస్టమ్ మీద కూడా లైట్ వెలిగి ఉండాలి. ఈ వీడియో నచ్చితే లైక్ షేర్ సబ్స్క్రైబ్.